เบิ่งดีๆ โยม ชีวิตเนี่ย เป็นของอัศจรรย์ ชีวิตเป็นของมีค่า พระธรรมนำชีวิต การให้ธรรมะเป็นธรรมทาน เป็นบุญอันใหญ่ยิ่ง ฝากกดติดตาม กดไลค์ กดแชร์ เพื่ออนุโมทนาบุญร่วมกัน สาธุ แต่ว่าเวลาของชีวิตมันน้อย เฮาอยู่ในโลกนี่ชั่วครู่ชั่วยาม โลกบ่แม่นของเฮาเด้ คันเฮาบ่เข้าใจในคำสอนของพระพุทธเจ้า บ่พิจารณาตามความเป็นจริง เฮาก็สิพากันหลงระเริง หลงในยศ ในตำแหน่ง ในฐานะความเป็นอยู่ ว่าเจ้าของคัก ว่าเจ้าของประเสริฐ ดีกว่าเขา คักกว่าเขา อันนี้คือความบ่ฮู้ดอก คนบ่ได้คิดว่าอยากเป็น แต่ว่ากิเลสตัณหาอวิชชามันตั๋ว เฮาก็เลยหลงไปตามมัน ในเมื่อวันเวลาผ่านไปคือว่ามาว่าหั่นล่ะ ความแก่ก็เพิ่มขึ้น ความเฒ่าเพิ่มขึ้น โรคภัยไข้เจ็บก็ใกล้มื้อใกล้เว็น ความตายก็ใกล้เข้ามา เฮามาอาศัยโลกชั่วครู่ชั่วยาม บ่แม่นบ่อนอยู่อันถาวร โลกเป็นหม่องมาเยี่ยม มาเยี่ยมมาพัก คันคนมีปัญญา ก็สิฮู้จักสร้างน้ำทำบุญ เก็บเกี่ยวสัมภาระธรรม เก็บกำบุญกุศล เพื่อนำพาดวงจิตดวงใจเจ้าของ ให้มันไปดีกว่าเก่า ให้มันไปดีไปงาม เพราะว่าถ้าตราบใดเฮายังบ่ทันถึงมรรคผลนิพพาน การเวียนว่ายตายเกิดมีแน่นอน โยมจงมั่นใจเด้ บาปมีจริง บุญมีจริง ชาติหน้าชาติก่อนมีจริง นรกก็มีจริง สวรรค์มีจริง เฮ็ดดีก็ย่อมได้รับผลดีจริง เฮ็ดชั่วก็ย่อมได้รับผลชั่วจริง ผู้ที่มีสัมมาทิฏฐิเบื้องต้นจั่งซี้ ก็จั่งสิพยายาม บ่ให้วันเวลาชีวิตผ่านไปโดยเปล่าประโยชน์ พยายามสิเอากำไร ให้มันเป็นชีวิตที่มีกำไร เฮามาเยี่ยมมายาม มีวันเวลาที่อาศัยอยู่ในโลกนี้บ่โดน ก็ถือเอาประโยชน์ให้ได้หลายที่สุด เพราะว่าเมื่อสิ้นลมหายใจปั๊บ ทุกอย่างคืนสู่ธรรมชาติ บ่ได้หยังจักแนว นอกจากว่าโลกเป็นสถานที่ที่เฮามาเยี่ยม มาเยือน มาพักชั่วคราว ในขณะเดียวกัน ชีวิตส่วนที่เป็นร่างกายเนี่ย ก็บ่แม่นของเฮาอีก เป็นของยืม ชีวิตเป็นของยืม เฮายืมมาจากธรรมชาติ ยืมจากดิน จากน้ำ จากลม จากไฟ ก่อกำเนิดเกิดมาเป็นร่างกาย หมดเวลาก็ต้องคืนให้เขา ดินเอาคืนให้ดิน น้ำคืนให้น้ำ ลมคืนให้ลม ไฟคืนให้ไฟ แต่ว่าชีวิตส่วนที่เป็นจิตใจ จิตวิญญาณ ก็ต้องเดินทางต่อ เดินทางต่อไปในวัฏสงสาร ไปไสล่ะ บ่ฮู้ ไปสู่อบายก็ได้ นรก เปรต อสุรกาย สัตว์เดรัจฉาน ผู้ที่สร้างบุญไว้บ่พอ หรือว่ารักษาจิตไว้บ่ดี ก็ย่อมล่วงลงสู่อบาย แต่หากผู้ใดตั้งโตอยู่ในความบ่ประมาท คือญาติโยมทั้งหลายนี้ เป็นผู้บ่ประมาทในความบ่เฒ่า บ่แก่ บ่เจ็บ บ่ไข้ คิดว่ากูบ่ตายง่ายดอก เฮาบ่คิด บ่ประมาทในความบ่เฒ่า บ่แก่ บ่เจ็บ บ่ป่วย แล้วก็บ่ประมาทในวันเวลาของชีวิต หมั่นสร้างบุญสร้างกุศล เชื่อว่าบุญกุศลนั้นเป็นที่เพิ่ง ผู้ที่เดินทางสายศีลสายธรรม ละบาปบำเพ็ญบุญ หมั่นขัดเกลาจิตใจ คันมันต้องจากโลกนี้ไป ต้องตายลง โอกาสสิไปสู่สุคติ ไปสู่สวรรค์ ไปสู่พรหม มันก็มีสูง แม้นว่าสิกลับมาเกิดเป็นคนอีก ถ้ามันบ่ทันถึงพระอริยเจ้าขั้นสูงสุด มันก็ต้องกลับมา ในเมื่อดวงจิตดวงวิญญาณ มันได้เก็บเกี่ยวเอาบุญกุศลเป็นสมบัติของดวงจิตไว้หลายพอสมควร หลังจากหมดเวลาบนสวรรค์บนพรหม กลับมาเกิดเป็นคนอีกเทื่อ เป็นคนงาม รูปร่างหน้าตาผิวพรรณ ฐานะความเป็นอยู่ก็ดี สติปัญญาเฉลียวฉลาด โรคภัยไข้เจ็บน้อย อายุยืน อันนี้เป็นเรื่องของบุญ บุญเป็นผู้จัดสรร เป็นผู้ดลบันดาล เป็นผู้กำกับ บุญนั่นจั่งเป็นที่เพิ่ง เป็นมิตรสหายในทุกๆ สถาน ทุกกาลทุกเวลา แต่ว่าบาปนั้นมันตรงกันข้าม เป็นสิ่งตามล้างตามผลาญ เป็นสิ่งที่ตามเผาลน ก่อให้เกิดความทุกข์ความเดือดร้อน คือผู้บ่ตั้งใจ บ่เชื่อ สร้างบาปสร้างกรรมด้วยกายวาจาใจ ความคิดก็บ่ถูกต้อง คำเว้าก็บ่ถูกต้อง การกระทำก็บ่ถูกต้อง เฮ็ดอันใดก็หวังเอารัดเอาเปรียบผู้อื่น ในชีวิตเป็นๆ อยู่นี่ก็หาความสุขบ่พ้อ มีความทุกข์อยู่เรื่อย มีความเดือดร้อนอยู่เรื่อย จากโลกนี้ไปก็ล่วงลงสู่อบาย นรก เปรต อสุรกาย สัตว์เดรัจฉาน กลับมาเกิดเป็นคนอีกเทื่อ ทุกข์ ลางเทื่อพิการตั้งแต่ในท้อง ตาบอดแน่ หูหนวกแต่เกิดจั่งซี้ แข้งบ่ลา ขาบ่เกิ่ง มือบ่ครบ เป็นแนวใดโยมว่า พิกลพิการทั้งร่างกายแล้ว เกิดในตระกูลที่ยากจน ขี้ร้ายพร้อม พิการพร้อม จนพร้อม โรคภัยไข้เจ็บหลาย พ้อแต่แนวบ่ดี เดือดร้อนบ่จบบ่สิ้น อันนี้ก็คือบาปเป็นผู้กำกับ บาปเป็นผู้แสดง เป็นผู้กำกับการแสดง แล้วก็ส่งผลก่อให้เกิดความทุกข์ความเดือดร้อน ผู้บ่ประมาททั้งหลายก็จั่งพยายามขวนขวายในการสร้างบุญ บ่มีผู้ใดอยากทุกข์จักคน บ่มีผู้ใดอยากขี้ร้าย ตั้งแต่เลขบ่ทันซื้อก็หวังว่าสิถูกอยู่ บ่ต้องเว้าถึงซื้อแล้วเด้นี่ อันนั้นคือความหวัง ถูกเลขสามโตก็บ่เอาซ้ำเด้ ผู้ลางคนนี่ อยากถูกฮอดรางวัลที่ 1 พุ้น ซื้อลอตเตอรี่หั่น แต่มันเป็นคือคิดบ่ล่ะ ตั้งแต่ของอยู่ในโลกนี่ เห็นกันอยู่ เว้ากันอยู่ มันก็ยังบ่แม่น อันนี้สิเฮ็ดบุญให้ผู้ตายนี่ ห้วย ไกลแฮง ไกลความคิด ชาโนชโสณีพราหมณ์นั่น เพิ่นเป็นคนเฮ็ดบุญอยู่บ่อยๆ แล้วก็อุทิศบุญหาญาติ ไปกราบทูลถามพระพุทธเจ้า เพิ่นว่าเพิ่นเฮ็ดบุญดูๆ เนี่ย อุทิศไปให้ญาติที่ล่วงลับไป ญาติได้รับบ่ พระพุทธองค์เพิ่นก็ว่า มันบ่แน่นอน ดูก่อนพราหมณ์ มันแล้วแต่ฐานะ คำว่าแล้วแต่ฐานะ คือผู้ที่จากไปนั่น เขาไปไส คันเขาไปตกนรก เขาก็บ่ได้รับผลบุญนี้ทันที นรกเพิ่นบอกว่ามีอยู่ 457 ขุม 457 ขุม บ่ได้บุญทันที คันสิได้ก็ในเมื่อรับรู้รับทราบแล้วก็ยินดีอนุโมทนาสาธุนำสิ่งที่เฮาเฮ็ดเฮาทำ เขาก็จั่งสิได้ คันไปเกิดเป็นเปรต เปรตมี 12 ชนิด ที่สิได้บุญฉับพลันทันที ก็มีอยู่ชนิดเดียว คือปรัตถตูปชีวี อีก 11 กลุ่ม 11 คณะ สิได้บุญย้อนก็เมื่อเฮาเฮ็ดถูกต้องและอุทิศไปถึง ฮู้เรื่องฮู้ราว อนุโมทนาสาธุนำจั่งสิได้ อสุรกายคือกัน สัตว์เดรัจฉานคือกัน ถ้าไปเกิดเป็นเทวดา เขาก็กินอาหารของเทวดา กินบุญเก่า เป็นพรหมคือกัน คันมาเกิดเป็นคนยิ่งบ่ฮู้เรื่อง บ่ฮู้เรื่อง บ่ฮู้จัก เขาก็สิได้นำเฮาจั่งใดบัดนี้ มันก็บ่ได้ อันนี้คือฐานะของผู้ที่จากไปนั่นส่วนหนึ่ง สอง ผู้เฮ็ดบุญนี่เฮ็ดเป็นบ่ เฮ็ดถูกตามคำสอนพระพุทธเจ้าบ่ สมมุติว่าญาติเฮาที่ตายจากไปรอคอยส่วนบุญ คอยอนุโมทนาเอาบุญนำเฮานี่ แต่ว่าผู้เฮาเฮ็ดบุญนี่เฮ็ดเป็นบ่ เฮ็ดถูกบ่ เฮ็ดแม่นตามคำสอนพระพุทธเจ้าบ่ คันบ่ได้เฮ็ดตามคำสอนพระพุทธเจ้า เฮ็ดบุญตามความคิด เฮ็ดบุญตามเขาว่า เฮ็ดบุญตามธรรมเนียมประเพณี มันก็บ่เป็นบุญ ผู้ถ่าก็ถ่าเปล่า ทุกข์ก็ทุกข์อยู่ส่ำนั้น จั่งซั้นการเฮ็ดบุญเนี่ย มันจะต้องศึกษาทำความเข้าใจ แต่ว่าโยมทั้งหลาย โดยเฉพาะผู้เป็นเจ้าภาพ โยมแม่ออกสมบูรณ์ หลายๆ คนเนาะ พ่อใหญ่อ่อน แม่ใหญ่สมศรี นางวิภารัตน์ นายทวีศักดิ์ พ่อใหญ่สง่า นางโยมกาญจนา โยมสิริพร โยมกิตติ โยมชูชาติ โยมสมบูรณ์ นายประจวบ นางรัตน์มณี โยมชาญชัย โยมดวงธิดา โยมพรนภา โยมไกรสร โยมจันทิรา อันนี้ก็ถือว่าเฮาเข้าใจพอสมควร คันเฮาบ่เข้าใจในคำสอนพระพุทธเจ้า บ่ได้ฟังเรื่องบุญ บ่ได้ยินเรื่องบุญ จนเข้าใจแล้ว เฮาก็จะเฮ็ดบุญจั่งซี้บ่ได้ บ่เฮ็ดดอก ต้องเฮ็ดอีกอย่างหนึ่ง จั่งซั้นการเฮ็ดบุญมันเป็นการสร้างประโยชน์สูงสุดให้กับชีวิตตนเองในปัจจุบัน แล้วก็หวังผลบุญนั่นให้เป็นสิ่งเพิ่งพาอาศัยได้ในปรโลกเบื้องหน้า เฮาก็จั่งเฮ็ดในส่วนที่เป็นบุญตามคำสอนพระพุทธเจ้า วางหนึ่งน่ะ อาตมามานั่งฟังอยู่ในรถ ครูบาอาจารย์เพิ่นสิกลับวัด เพิ่นให้พรโยม มีบทหนึ่ง ตอนท้ายๆ ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า พร้อมทั้งโลกต่อๆ ไป เพิ่นแปลว่าจั่งซี้ ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า พร้อมทั้งโลกต่อๆ ไป บุญนี่เป็นชื่อของความสุข เป็นชื่อของความดีความงาม บุญนำมาซึ่งความสำเร็จ นำมาซึ่งความเจริญ เฮาได้ดังหวังตั้งใจนี่ บุญเป็นผู้กำกับทั้งหมด บุญเป็นชื่อของความสุข ความดี ความงาม นำมาซึ่งความสำเร็จ บุญเป็นที่พึ่ง นอกจากบุญบ่มีอันใดเป็นที่พึ่งอันถาวรเด้โยม คิดเบิ่งดีๆ เด้ แม่นอยู่ดอก ในขณะที่เป็นอยู่ เฮาก็แสวงหาหมดนั่นละ ข้าวของเงินทอง ชื่อเสียง อำนาจ วาสนา บริวาร ญาติพี่น้อง ก็พอได้เพิ่งพาอาศัยกัน ในคราวที่ยังอยู่ แต่โยมพิจารณาเบิ่งดีบ่ คนเฮาเพิ่งพาอาศัยกันได้จริงๆ ก็ในคราวที่มีศีลมีธรรมในใจเด้ ในคราวที่ทุกคนมีศีลมีธรรมเจือจานอยู่ในใจ ก็จั่งเพิ่งพาอาศัยกันได้ คันถ้าศีลธรรมจืดจางไปจากใจแล้ว ผัวก็เพิ่งบ่ได้ เมียก็เพิ่งบ่ได้ ลูกก็เพิ่งบ่ได้ โยมเปิดโทรทัศน์เบิ่งสิได้ยินเกือบซุมื้อ เห็นเกือบซุมื้อ ผัวฆ่าเมีย เมียฆ่าผัว พ่อแม่ฆ่าลูก ลูกฆ่าพ่อแม่ พี่น้องฆ่ากัน หมู่ฆ่ากัน ผู้บางคนมีเงินหลายๆ ก็คิดว่าสิอยู่เย็นเป็นสุข บ่ เงินนั่นล่ะพาเจ้าของเดือดร้อน นอกจากสิถืกเขามาแย่ง มาปล้น มาจี้ จับไปเรียกค่าไถ่ บางเทื่อเห็นว่าเจ้าของมีเงินหลายก็ไปข่มคนอื่น สร้างความเดือดร้อนให้ผู้อื่น ก็โดนจับปรับไหมใส่โทษ หื้อดีบ่ดีเขากู้เขายืม ฆ่าปิดปาก ฆ่าล้างหนี้ก็มี เห็นบ่ล่ะ มันจั่งบ่แม่นที่พึ่งอันแท้จริง แต่ที่พึ่งอันแท้จริงคือบุญ คือโยมนั่งฟังเทศน์ฟังธรรมอยู่นี่ เฮาได้เกิดมาเป็นคนเนี่ย คันบุญบ่หลายมันสิได้เป็นคนบ่ เจ้าว่า นกหนูปูปีก งัวควายช้างม้า สัตว์เดรัจฉานทั้งหมด คันจะเว้าไปไล่ไปทั้งหมด ตั้งแต่สัตว์นรกอเวจีจนถึงพระวักกะพรหม บ่มีผู้ใดที่บ่เคยพ่อเป็นแม่เป็นพี่เป็นน้อง อาตมาบ่ได้เว้าเอาเด้ พระพุทธเจ้าเว้าเด้ ในวัฏสงสารนี้ ไม่มีใครเลยที่ไม่เคยเกิดเป็นพ่อ เป็นแม่ เป็นพี่ เป็นน้อง เป็นญาติร่วมสายโลหิต ไม่มีใครเลยที่ไม่เคยเกิดเป็นสามีภรรยากันมาก่อน โยมอยู่นี่หลายๆ คนเคยเป็นผัวเป็นเมียกับหนอนกับมดกับยุงที่มันมากัดเฮาเนี่ย นั่นคือวัฏสงสาร เป็นหยังเขาต้องไปเป็นแบบนั้น นั่นคือบุญเขาบ่พอ สร้างบาปสร้างกรรม เฮามีบุญหลาย ได้รักษาศีลห้าไว้ มีกุศลกรรมบถ 10 พอสมควรจั่งส่งให้เฮาได้เกิดมาเป็นคน ได้เกิดมาเป็นคนแล้วบ่คือกัน เห็นบ่ หน้าตาบ่คือ ฐานะบ่คือ สติปัญญาบ่คือ อุปนิสัยใจคอบ่คือกัน คนคนเดียวกันนี่ โยมเคยสังเกตเบิ่งเจ้าของบ่ ลางเทื่อหูสองข้างบ่คือกันเด้ แต่ละคน ตาสองข้างบ่คือกันเด้ สังเกตเบิ่งเด้อ หมู่พวกคนเฮาที่ฮู้จักกัน ตาสองข้างบ่คือกัน ลางเทื่อดังเนี่ย ปีกจมูกเนี่ย บ่คือกันเด้ นิ้วมือนิ้วตีนคนคนเดียวกันก็บ่คือกัน มือข้างซ้ายเป็นจั่งหนึ่ง ข้างขวาเป็นจั่งหนึ่ง เป็นหยังจั่งเป็นจั่งซั้น คันให้พระเจ้ามาออกแบบ เอ้า คันว่าพระเจ้าเป็นผู้สร้างเนี่ย คันพระเจ้าเป็นผู้สร้าง อาตมาว่าคนสิคือกันหลายเติบอยู่เด้ ลาวสิขี้คร้านเฮ็ดแบบพิมพ์เนาะ ก็สิเฮ็ดพิมพ์มาคือหล่อพระพุทธรูปนี่ เทเข้า เทเข้า มันก็สิคือกันหมดนะ แต่มันบ่แม่นจั่งซั้น คนสิดี สิงาม สิเฉลียวฉลาด สิโง่ สิเป็นอันใดก็แล้วแต่ ก็ขึ้นอยู่กับกรรม กรรมแปลว่าการกระทำ การกระทำของตนเองที่ถึงพร้อมโดยเจตนา บ่ว่าสิกระทำทางกาย ทางวาจา ทางใจ ถ้าคิดดี ทำดี เฮ็ดดีเนี่ยเป็นกรรมดีก็ย่อมได้รับผลดี เฮ็ดบ่ดี ทำบ่ดี เป็นกรรมบ่ดี ก็ต้องได้รับผลบ่ดี ในเมื่อมันเป็นจั่งซั้น พระพุทธเจ้าเพิ่นจั่งบอกว่า บุญนั่นเป็นที่เพิ่ง โยมทั้งหลายก็อยากได้บุญ โยมแม่ออกผู้เป็นเจ้าภาพ ญาติโยมซุคนมาร่วมฟังเทศน์ฟังธรรม มาร่วมบุญร่วมงาน มาเพาะมาโม้ นั่นก็คือเฮาอยากได้บุญ แต่ว่าการเฮ็ดบุญนั่น เฮ็ดจั่งใดมันจั่งสิได้หลายขึ้นกว่าเก่า ปู่ย่าตายายเพิ่นเว้าว่าเฮ็ดบุญกฐินมันได้บุญหลาย โยมก็ตั้งอกตั้งใจอยากเฮ็ดบุญกฐินในชีวิตหนึ่ง ให้มันได้เป็นเจ้าภาพทอดกฐิน มันสิได้บุญหลาย อาตมาก็ว่าเป็นไปได้ ถ้าเฮ็ดเป็นเด้ ถ้าเฮ็ดบ่เป็น มันก็บ่เกิดบุญ คำโบราณเพิ่นยังว่ามีกฐินบูด กฐินเน่า กฐินเศร้าหมอง อิหยังเพิ่นว่าจั่งซั้น แต่คันเฮ็ดเป็นบัด มันก็งดงาม เป็นที่เพิ่งพาอาศัยได้ ในชีวิตนี้ ในชีวิตหน้า บ่จบบ่สิ้น เพิ่นจั่งให้เฮาศึกษาทำความเข้าใจเรื่องบุญ ปุญญะเมวะโส สิกเขยยะ อายะตัตถัง สุขินทริยัง ทานัญจะ สมจริยัญจะ เมตตาจิตตัญจะภาเวเย เอเตธัมเม ภาวิตวา ตโย สุขัง สมุทเย อัพยาปัชชัง สุขัง โลกัง ปัณฑิโต อุปปัชชติ ถ้าบุคคลใดปรารถนาบุญอันเลิศ พึงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ จงเลือกทำบุญชนิดที่มีความสุขเป็นกำไร โยมฟังเข้าใจบ่เนี่ย ถ้าบุคคลใดปรารถนาบุญอันเลิศ จงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ จงเลือกทำบุญชนิดที่มีความสุขเป็นกำไร คำว่าบุญอันเลิศ คือบุญประเสริฐ ดีงามประเสริฐเลิศเลอ ก็แสดงว่าต้องมีสิ่งที่ตรงกันข้าม นั่นคือบุญกระจอก บุญกระจอก บุญบ่พอสิได้ประโยชน์ประเย้า ก็เอิ้นว่าบุญคือกันอยู่ บุญกระจอกเป็นบุญชนิดที่มีความทุกข์เป็นกำไร เป็นบุญนอกคำสอนพระพุทธเจ้า เป็นบุญคิดเอา เป็นบุญตามเขาว่า เอิ้นชื่อว่าบุญคือกัน บุญแข่งเฮือ เห็นบ่ เป็นบุญบ่อนใดล่ะหมู่เจ้าว่า บุญบั้งไฟจั่งซี้ เอา เป็นบุญบ่อนใด เอา เฮาก็เอิ้นว่าบุญอยู่เด้นี่ บุญบั้งไฟ ตั้งแต่ไปเตรียมถ่านนี่ก็เท่าใด เคิกเวลาเท่าใด หมดเงินหมดทองเท่าใด ผัวเมียผิดกันเท่าใด หมดไฮ่หมดนาไปเท่าใด ได้ป๋าลูกป๋าผัวป๋าเมียเท่าใด นั่นบ่บุญ ตายเท่าใด พิการเท่าใด นั่นคือบุญบ่นะ นี่บุญตามเขาว่า บุญแข่งเฮือคือกัน นั่นคือบุญกระจอก อาจสิลงทุนเป็นล้าน ผู้ว่าราชการจังหวัดมาเป็นประธานเปิด พุ้นใด เฮ็ดบักอย่างใหญ่เด้นั่น คันระดับจังหวัดก็แฮ่งแต่คักหลายกว่าเก่า ดีบ่ดีก็ฆ่ากันตายในงานนั้น อันนั้นคือบุญกระจอก อาจสิลงทุนเป็นร้อยล้านพันล้านก็ได้ แต่บ่แม่นที่เพิ่ง บ่ได้เป็นสมบัติของจิตของใจหยังเลย บุญตามเขาว่า บุญตามประเพณี อีกอย่างหนึ่ง คันบุญในบ้านในชุมชนจั่งซี้ แต่อาตมาเป็นเด็กน้อย คือบวชมาใหม่ๆ ก็ยังได้มี ซุมื้อก็ยังเหลืออยู่ แต่ก็น้อยลงในบางจุด เพราะเฮาเว้าดู ชี้แจงดู อย่างว่า บ่มีเหล้า บ่มียา บ่เป็นบุญดอก บ่ฆ่าหมู บ่ฆ่างัว บ่ฆ่าควายสู่กันกินนี่ บ่เป็นบุญดอก บ่มีหมอร้องหมอลำ บ่แม่นบุญดอก อันบุญจั่งซั้นเป็นบุญตามเขาว่า เป็นบุญกระจอกนอกพุทธศาสนา บุญชนิดนั้นมีความทุกข์เป็นกำไร มีความทุกข์เป็นกำไร มีความทุกข์เดือดร้อนตามมา บ่จบง่าย บ่สิ้นง่าย แถวตำบลดอนแรดเนี่ย อาตมาก็เชื่อว่าโยมเคยเห็น ปีกายอาตมาเทศน์ทางฝั่งนั้น อันนั้นแฮ่งแต่หมดหลายอยู่ด้วย มื้อกอตอง หมอลำคู่ มื้อห่อข้าวต้ม มวย แม่นบ่ มื้องานจั่งซี้นี่ หมอลำ 300,000 ก็ว่าเอาบุญบักคักเด้ เอา ก็ได้ไปก็แล้วแต่ แต่ว่าบุญที่พระพุทธเจ้าสอนมัน เป็นบุญชนิดที่มีความสุขเป็นกำไร อาจสิบ่ต้องลงทุนพอสลึงก็ได้บัดนี้ มันมีหยังแหน่ บุญที่พระพุทธเจ้าสอนเป็นบุญในเขตพุทธศาสนา เป็นบุญสงบเย็นแล้วก็มีความสุขเป็นกำไร ทานัญจะ ทานคือการให้ การแบ่ง การปัน โยมแม่ออกสมบูรณ์ ต้อนรับพี่แม่ป้าพ่อลุง น้าบ่าวน้าสาว ลูกเต้าเหล่าหลาน มาเพาะมาโม้บุญ ตั้งแต่น้ำเปล่าๆ น้ำดื่มธรรมดา แก้วหนึ่งต้อนรับกัน โยมแม่ออกสมบูรณ์ก็สำบายใจ เห็นบ่ ไหว้กันต้อนรับกัน ทักทายปราศรัย เว้ากันดีๆ ส่ำนี้ก็เป็นบุญ บุญคือความสุข ฟังให้ดีเด้ บุญคือความสุข ความอิ่มใจ ความเบิกบานใจ แล้วบุญนั้นไม่มีโทษ บ่แม่นม่วนซื่อๆ เด้ ต้องบ่มีโทษ บ่มีภัยนำ ในโลกนี้ ในโลกหน้า เก็บดอกไม้นะ มาแต่ข้างฮั้ว ใส่พาน ยกใส่หัว บูชาพระรัตนตรัย ความอิ่มใจก็เกิด นั่น บ่ต้องเสียหยังหลาย ยิ่งคือตอนเพลเฮาได้ถวายเพล ยกสำรับกับข้าวถวายครูบาอาจารย์ ได้ไหว้พระ ได้รับศีล คันเข้าใจตั้งใจดีๆ เกิดความสุข เกิดความอิ่มใจ ตรงนี้คันญาติพี่น้องเพิ่นอยู่ในฐานะที่สิได้ เพิ่นก็ได้ คันเฮาเฮ็ดถูกเฮ็ดแม่นนี่ เพิ่นต้องได้ คันเฮ็ดบ่ถูกบ่แม่น หมด 100 ล้าน 1,000 ล้านก็บ่เป็นบุญ บ่ได้นำ จั่งว่าทานัญจะ ทานคือการให้ การแบ่งการปัน ตั้งแต่อามิสทาน วัตถุทาน ข้าวน้ำซ้ำปลา โภชนะอาหาร ปัจจัยสี่ทั้งหมด ที่เฮาถวายกับหมู่สงฆ์ก็แล้วแต่ อันนี้มันเกิดความสุข คันยิ่งธรรมทาน ให้ความรู้ ให้ความเข้าใจที่ถูกต้อง ให้คำแนะนำที่เป็นประโยชน์ในการดำรงชีวิต ที่เป็นศีลเป็นธรรม เป็นไปเพื่อความถูกต้องดีงาม อันนั้นเป็นธรรมทาน อานิสงส์ก็ยิ่งใหญ่กว่าเก่าบัดนี้ คันเลยไปฮอดอภัยทานล่ะ ให้อภัย ญาติโยมเคยเป็นอยู่บ่ เฮาเครียดให้คน เครียดให้หมู่ก็ตาม ให้เอื้อยให้อ้ายก็ตาม ให้พี่ให้น้องก็ตาม ให้ลูกให้หลาน หรือให้ลูกใภ้ลูกเขย เฮาเครียดเฮาขมกักไว้ในใจนี่ มันทุกข์ มันอุก มันอัง แต่คันเฮารู้จักให้อภัยปั๊บ อโหสิปั๊บ มันก็คือกับบ่งหนองบ่งเสี้ยน เสี้ยนเคยตำมือตำตีนตำแข้งตำขา แต่เอาส่ำมือนี่ล่ะไป เสี้ยนไม้ไผ่นำขอบเตียงขอบหยัง มันเตรียมตำมือเข้ามานี่ มันก็บ่พอล้มพอตาย แต่มันนั่นเดียด เดียด เดียดอยู่เรื่อย บัดเฮาตัดสินใจบ่งออก เคลียร์เอาหนามนั่นออก เอาเสี้ยนนั่นออกปั๊บ โล่ง การให้อภัยก็เป็นจั่งซั้น ฝีจั่งซี้ โยมเคยเป็นฝีบ่ แต่อาตมาเป็นเด็กน้อย ฝีอยู่ก้น อยู่กะโพก โยมแม่ออกเพิ่นกี่บักเขียบแห้งกับเปลือกบักงิ้ว กี่จนมันไหม้ดำๆ เอามาผสมกับปูนเคี้ยวหมาก เอามาแปะ มันดูด จูด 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 ปวด แต่มันคือหยับออก หยับออก ปื๊ด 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 บ่โดน หัวฝีหลุดปกออกมา เซาเจ็บ เซาปวดทันที นั่นคือทานเด้นี่ อามิสทานก็มีประโยชน์บ่น้อย อานิสงส์บ่น้อย อานิสงส์สิเป็นขั้นเป็นตอน คันเล่ามันสิยาวโพด เอาง่ายๆ ส่ำพื้นฐานเนี่ย ส่ำสิเอาบุญเนาะโยมเนาะ คือแม่ออกแม่ครัวเนี่ย เฮ็ดอยู่เฮ็ดกิน คือมาจั่งซี้ล่ะ โจมพาข้าวพาน้ำสู่กันกินแล้ว บัดกินแล้ว สิเอาถ้วยเอาชามไปล้าง คันแม่ครัวเข้าใจจักหน่อย สิเอาบุญเนี่ย เศษอาหารนี่เคลียร์ลงขยะแล้ว มีแต่คราบไขมัน คราบน้ำแกงอิหยังต่างๆ ที่มันติดอยู่กับถ้วยกับจาน แม่ครัวเอาน้ำเทใส่แล้วก็มือลูบ ลูบ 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 ลูบในแก้ว ในถ้วย ในจานนั่น แล้วก็คิดในใจก่อนสิเทน้ำลงดิน โอ้ย น้ำ เศษอาหาร รสชาติอาหารที่ติดอยู่กับน้ำนี่ เทลงไปในดินให้สัตว์อาศัยในดินมันได้กินเด้อ พวกขี้ไก่ดักไก่เดือนก็ให้มันได้กิน กินแล้วก็ให้มันอยู่ดีมีแฮง สุขกายสุขใจเด้อ แล้วเทลงไปปุ๊บ ส่ำนั้นพระพุทธเจ้าว่าเป็นบุญที่นับประมาณไม่ได้ แค่นี้เด้อโยม บ่ทันได้เป็นหยังย้อนเด้นี่ เป็นบุญหลายจนนับประมาณบ่ได้ ส่ำเฮานับบ่ได้แล้วว่าฝนตกนี่มันจักเม็ด แม่น้ำมูล แม่น้ำโขง แม่น้ำเจ้าพระยา หรือน้ำในทะเลนี่ เฮานับบ่ได้ว่ามันจักซ้อน จักแก้ว จักขวด จักลิตร จักแอ่ง จักโอ่ง เฮาบ่สามารถจะนับได้ เพียงแค่เฮาเทน้ำล้างถ้วยล้างจานลงในดิน แต่เจตนาให้พวกเชื้อโรค พวกขี้ไก่เดือนให้มันได้กิน ส่ำนี้ก็บุญมหาศาล พระพุทธเจ้าเพิ่นก็ยังไล่ขึ้นมาจากสัตว์เดรัจฉาน 100 เทื่อ 1,000 เทื่อก็บ่สู้ให้คนขี้เมา คนบ่มีศีลบ่มีธรรม ตีหัวหมาด่าแม่คน คันให้พวกนี้เทื่อเดียวก็ได้หลายกว่าให้สัตว์เดรัจฉาน 100 เทื่อ 1,000 เทื่อ ให้คนบ่มีศีลบ่มีธรรมจั่งซั้น 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่าให้โยมผู้มีศีลห้าเทื่อเดียว เพราะว่าคนมีศีลมีธรรม มันสิเฮ็ดโลกนี่ให้สงบร่มเย็น แล้วก็เป็นประโยชน์นำกันอีก ให้คนผู้มีศีลห้า 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่าให้ผู้มีศีลแปด พ่อใหญ่แม่ใหญ่เฮาไปจำศีลอยู่วัด ในมื้อวันพระวันศีล หรือมีงานปฏิบัติธรรมไปนุ่งขาวห่มขาว นั่นล่ะเป็นเนื้อนาบุญ ผู้ศีลห้าบริสุทธิ์ 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่าให้ผู้มีศีลแปดเทื่อเดียว ให้ผู้มีศีลแปด 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่ากับให้เณรน้อยผู้เดียวเด้บัดนี้ เณรน้อยศีล 10 เด้ ให้เณรน้อยศีล 10 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่ากับให้พระภิกษุศีล 227 เทื่อเดียว ให้ผู้พระภิกษุเนี่ย ศีล 227 100 เทื่อ 1,000 เทื่อก็บ่เกิดบุญหลายเท่ากับให้นักบวชนอกศาสนาที่เขาฝึกฝนอบรมบ่มจิตบ่มใจ จนข่มราคะ ความรู้สึกระหว่างเพศ ขาดสะบั้นลงแล้ว